ส่เจ้าของเฮ็ดน่ะ เจ้าของเฮ็ดมาแล้ว โอ้ อ๋อ คักอีหลีนี่ บ่หำ ขายเฮ็ดเพาะบ่เจ้า บ่ลูกหล่ะ ถุงเท่าไร ถุงเท่าไรบักหล่ะ มันยังเคยคือกล้าแท้อันนี้ ฮะ พอสิว่านี่ แบ่งให้มันซ้ำกันได้ เอาเรื่องเอาเถอะ เออ แบ่งบ่ซ้ำน่ะ มันข้างน้อยข้างใหญ่นี่ บ่ได้เลย แบ่งครึ่ง แบ่งครึ่ง แบ่งครึ่งบัด ครึ่งหนึ่ง โอ้ย พอแล้ว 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 เออ ใส่เอาไว้ก่อน เมื่อจัง เฮ็ดจังเลย ใจเอ้ย บ่ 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 เอาเดี๋ยวนี้เลย บ่ บ่ก็จุกนี่แหละ เฮ็ดขี้ร้ายแท้ บ่เว้า เฮ็ดหยังหัวจังเต็งเต็ง ทันได้เว้าเด้ เพราะ พอข่อยมาตกตะลึงเงินเส้นทางเส้นนี้นะ คือจังว่านั่งก้นจนมึนจังหวะนะ เพื่อสิฮอด ป๊าดโธ่ จุดหมายปลายทางก็ยังบ่ฮอดอยู่ โดย ไปสิฮอดบังแบดบ่ บ้านบังแบด พอดีพี่น้องทั้งบ่าวตูน บ่าวยาว บ่าวดีมา บ่าวดีเป็นสะพานบุญให้กับผู้ใหญ่เพิ่นอีกท่านหนึ่ง เพิ่นว่าอยู่บ้านบังแบดว่าซั่น แม่นแล้วเนาะ กำลังเดินทางมา แต่ยังบ่ฮอด และพอดีมาเห็นกระตูบน้อยนี่พี่น้องเอ้ย เห็ดเพาะบ่ จักสิแม่นเห็ดเพาะหรือสิแม่นเห็ดหยังอะนะ ไปลงไปเบิ่งไป ไปลงไปเบิ่งว่าไผเด้ขายนะเนาะ โตเพื่อสิฮอดพี่น้องยังบ่ฮอดจักเทื่อ ถามเพิ่นมีแต่ชี้ไปหน้าเลยเลย ป๊อด ดีถามทางเลยไป โธ่ มันก็ม่วนแท้นี่ สายปาร์ตี้คนกุ้มอยู่ เออ โอ้ เต้นเลยนั่นก็ได้ ทั้งนั้นน่ะพาลูกพาหลานโยะเด้อเนาะ ใส่อันไผขายเห็ดเพาะนี่ ใช่บ่ ใส่เจ้าของเห็ดน่ะ เจ้าของเห็ดมาแล้ว โอ้ อ๋อ คักอีหลีนี่ บ่หำ ขายเห็ดเพาะบ่เจ้า บ่ลูกหล่ะ ถุงเท่าไร ถุงเท่าไรบักหล่ะ มันยังเคยคือกล้าแท้อันนี้ ฮะ 10,000 เว้าจับเจือหำ 10,000 บ่ น้องเพิ่นว่า 10,000 บ่ น้องเพิ่นว่า 10,000 10,000 บ่ล่ะ เออ เจ้าชื่อหยัง ฮะ ได้ 10,000 บ่หำ พ่อค้าน้อย โอ้ บ่ สแคปรูปคักๆ เนาะ คักอีหลีนี่ เบิ่งก่อนเด้อ ถ่ายรูปเอาก่อนจักหน่อยหนึ่ง จักปีแล้วเจ้า บ่ล่ะ จักปีแล้ว เออ แล้วแต่ จักแต่ 10,000 โอ้ย แล่นเต้นมา มาขายเห็ดว่าซั่น เท่าไร เห็ดเพาะหยังอันนี้นะ เห็ดเพาะฝ่ายนี่เพาะน่ะ ฝ่ายบ่ ฝ่ายนี่มันล้างยากแล้วแต่เก่า ผสมกัน ผสมกัน สายผสม จักหน่อยติ 50,000 หรือว่าประมาณ บ่ฮอด 100 80 บาทบ่ แต่ก็ถือว่าก็พออยู่พอกินบ้านนอกเฮาเนาะ โดย แต่ว่าเขาในเมืองเรานี่ราคานี่นี่บ่ได้ ต่างเลยนะ บ่ได้ คนละเรื่องเลย แม่น เนาะ ผสมกัน เออ นี่แหละ สรุปถุงเท่าไหร่หำ ถุงเท่าไหร่ล่ะ 10,000 หรือ 5,000 5,000 ได้บ่ 5,000 ได้บ่ ได้บ่ อันสองถุงนี่เท่าไหร่ 10,000 น่ะ สองถุงเท่าไหร่ 10,000 10,000 เท่า สองถุงก็ 10,000 ก็แสดงว่าถุงละ 5,000 นี่บัดนี้ โอ้ย อยู่อะ เอ้ย มีแต่แพงแต่เดียว 30,000 ได้บ่ สองถุงนี่ ได้บ่ บ่ได้ 50 ได้บ่ สองถุงนี่ แล้วจ้อย บ่ลูก บ่ลูก ลองดู บ่ลูก บ่ลูก 10,000 ได้บ่ลูก คักแต่เดียว ยิ้มเปื่อยอยู่ บ่ลูก กล้าเล่นมาขายเด้ เนาะ เด้ เออ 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 สัมภาษณ์มา บ่ได้ย้านเฮาจักดีเนาะ เออ บ่ย้าน เออ ถามชื่อเห็ดแล่นเต้น เต้นออกมา ชื่อเห็ดบ่ เออ สองถุงได้ 10,000 ได้บ่ลูก ได้บ่ ได้อยู่ ได้อยู่ แม่ตกลงบ่ลูก กะว่าเนาะ สิหักแล้วนี่ ถุงเท่าไหร่นี่แม่ ถุงละ 50 50,000 ราคาขาย เอา 10,000 ก็พอนะลูกเนาะ เอา 10,000 ก็พอนะลูกเนาะ บ่แม่นแล้ว แม่เจ้าว่า 50 ผู้บาทนี่แล้ว เจ้าไปหาเองบ่นี่ แม่หาเองบ่ลูก หาเองบ่ แม่ไปหาแล้วเจ้าหาเอง เบิ่งได้ลูกล่ะ อันตะปูตำเจ้าได้นี่ นี่ เออ ไปยืนอยู่พู้นลูกล่ะ หาเองบ่ เออ ลูกเจ้าบ่หรือหลานนี่แม่ เออ ย่างมาพี้ เออ ย่านกล้องครับ ย่านกล้องบ่ แล้วเจ้า เออ พอดีเดี๋ยวเฮาสิมาถามนี่มา เฮา มาพี้ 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 เออ ฮะ เออ ละอาย โอ้ อายเครื่องนะ พอดีว่า บ่ต้องอาย บ่ต้องอาย เขามาสัมภาษณ์บ้านเฮา ว่ากินเห็ดกินหยังอะนะ บ้านเมืองเฮากิน บ่ ถามแน่ บ้านบางแบดอยู่ทางใดเจ้า บางแบด บางแบด จักบ่ บ้านบางแบด เออ พุ้น ยังไกลบ่ โอ้ย ยังไกล โอ้โต ข้อยสิไปพุ้นละ ข้อยสิไปพุ้นละ ข้อยอยู่พนมพรพุ้น ทั้งพ่อสิไปพุ้นบ่ เออ บ้านบางแบดคือกันบ่ แม่นๆๆ เพิ่นว่าค่ายทหาร 94 นะ เออ 94 94 94 บ่แม่น 94 อันเดียวกันแล้ววะ แม่น 94 กับ 94 กันเดียวกันแล้ววะ 94 กับ 94 บ่คือกันนะ กันบ่ เว้าบ่แล้วบาด บ่คือบ่พ่อ 94 กับ 94 บ่คือกัน เออ โดย มันมีสองค่ายบ่ มีสองค่ายบ่ บ่ ลาวฮู้อยู่ แต่ลาวเว้าให้มันอันนี้ซื่อ มัน ถ้า 9 แล้วก็อีก 14 แม่นบ่ 14 อันนี้ 94 เด้อ เออ เออ 94 อันนั้นล่ะมัน 914 นะครับแม่นน่ะ โอ้ย เจ้าก็ได้ เออ ไปนี่เลย เออ โอ้ย เว้ย แนะนำเจ้าเอาอันใด อันผัวเจ้าอยู่ไสวะ เอาแล้วได้บัด ถามหาผัวแล้วได้บัดนี้ บ่ หาเห็ดนี่เจ้า ผัวเจ้าบ่หา บ่ ขอมาฝาก ฮะ เจ้ามาฝาก เอาผัวเจ้าเลย ขาย ผัวเจ้าเลย ผัวข้อยก็เอาอยู่บ้านผู้ เออ ใช้อันเอามาให้อยู่บ่ บ่ โอ้ย ปะเลย ปะเลย เอ้า เอ้า มันจังได๋จังว่าให้เราปะผัวบาดนี้ โอเค ได้แล้ว ไผสิซื้อซอยลาวนี่ มา เดี๋ยวข้อยสิซื้อ อันบ่ดี โอเค เด้อ สิเอาบ่ สิเอาคือกันบ่ ซอย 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 เออ ซอย เอา ไปเอาก็เอา เออ สิเจออีกจิโดะ แม่น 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 เอา ซื้อ ซื้อ โดย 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 เออ คนยังบ่ค่ำ แต่เฮาก็มาแต่พนมพรนั่นล่ะ โอ้ แต่ว่ายังไกลบางแบดเนาะ เออ ยัง เออ ประมาณจักหลัก หันมาพี้ดูหะ 5-6 หลัก โอเค จักปีแล้วเจ้า ฮะ 2 ปี อ๋อ ได้จักปีแหละ ยิ้มเปื่อยๆอยู่ ว่าหยัง เออ เจ้าชื่อหยัง ข้อยสิหาเข้าห้องน้ำนะ ฮะ บ่แม่นหยังดอก เจ้า อย่าว่าซั่น ชื่อหยัง เจ้าเอาผัวอยู่บ่ มีห้องน้ำบ่ในเฮือนแม่ บ่ ลูกหล่ะ มาพี้ดูหา โอ้ เป็นแต่แพงแท้ๆอันนี้บ่ เฮือนเพิ่นมีห้องน้ำ โอเค โอเค ฮะ คนรักบ่ บ่ ขอโทษ เห็ดเจ้าบ่ ลูก ฮะ เห็ดเจ้าบ่ มาสภาพ แม่นบ่ มาแต่อันเวียก เออ เก่ง บ่ อยู่เซโนนี่แหละ อุทุมพรเฮานี่นะ เอา เดี๋ยวอันเฮา โดย เฮาสิไปเวียก ไปซื้อเด้อ อยู่บ้านบางแบด เออ แล้วก็ไปสัมภาษณ์แบบนั้นแบบนี้เนาะ โดย เอามาพี้เอา ไปช่วยคนทุกข์คนยากนี่แล้ว บ่ยาก ว่าเฮาทุกข์ก็บ่ใช่ บ่ อ่ะแม่อ่ะ โดย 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 ใจ ขอบใจหลายๆเด้อ ขอบใจเด้อ ยังอีกไกลเนาะ บ้านบางแบดเนาะ ลูกซอยเฮานี่แม่ เฮาทุกข์เลย ซอยแบบใด ซอยห้องน้ำ ซอย โอ้ โอ้ย ทั้งพ่อเรามาเว้าหยอกพี่น้องเลย ไป เอาไปก่อนเด้อบัดนี้เด้อ โดย ไป พ่อยาวไป สบายดีพี่น้อง ลืมสบายดีซ้ำ ไป บ้านนี้พี่น้อง เดินทางต่อเฮาก็ได้ พอดีแวะถามทางเพิ่นนำแน่ แล้วก็พ่อเพิ่นขายเห็ด ซื้อเห็ดซอยเพิ่น คนละถุง ถุงหนึ่ง 50 พัน เห็ดเผาะ ยังอีกไกลอยู่เพิ่นว่ะ พุ้น บ่ปานใด เดินทาง ประมาณ 5-6 หลักแล้วว่ะ ตามเฒ่านี่ว่ะ ตามเฒ่านี่ว่ะ โอ้ ถือว่าชุดๆอยู่เด้พี่น้อง เนาะ มาคนละเมืองเด้ ขึ้นคนละเมืองแล้วมื้อนี้ก็ได้ เดินทางไกลอยู่ บ่เคยมาจักเทื่อเด้นี่ บ้านบางแปดว่าซั่น แบด แบด แบดบ่ บ่แม่น บ่แม่นแปด มันใกล้ๆกันเนาะ แต่สิออกว่าบางแหลดเนี่ยก็บ่ออกครับ บางแบด แบด บ่ แบด แบด ฮึบ บ่เคยมาจักเทื่อเนาะ แม่น ก็สิไกลเติบอยู่ ประตูระดับหนึ่งเลย โดย ทางมันก็ยากสิแหละ เป็นทางแดง มาได้อยู่ดอกเนาะ แม่น เป็นหยัง พอไปมาเข้ามาเนาะ ไปพอมาอยู่ โดย วานนี่นะ อ๋อ เมื่อวานนี่บ่ เจ้า เจ้า ขอบใจ ยืมเงินเราบ่ วัน เออ ยืมเงินตะพึดตะพือเนาะ เออ ยืมแล้วกูมื้อนี่ บ่ไหวแล้วบ่ดีเอ้ย ใครอยู่ มีหม่องให้ยืมให้หาอยู่ ยืมกัน มีอยู่เนาะ ขอหน่อยเนี่ย เออ ยืมได้อยู่ แต่ว่า โย ว่าเพิ่นสิแทนพุ้นแหละบาดนี้ ยืมเรื่อยยืมเรื่องกับบ่ไหวเด้เราอะ โย มันหนักเกินไปแล้วเนาะ เราขายเห็ดเผาะนี่นะ แม่นบ่ ชิวแท้แม่ตุ๊ โอ้ คักได้ ยำต่อยต่อยนี่ โอ้ ได้คักนะ คนละถุง แบ่งกันเลย แบ่งกัน แบ่งกัน เพิ่น เมื่อ บ่ แบ่งกัน ก็ต้องมีอีก ว่าสิขายแต่สองถุงซะนี่ ส่งให้เมียซื้อน้ำยานางไว้ก่อน บอกด้วย มีบ่สัญญาณน่ะ อยู่ มีเฮ้ย มีอยู่ ซ้ำไปวะ อยู่ นี่ดิ ปึ๊บ นอนไฮ่นอนนาเพิ่นบ่หน่อยเนาะ แล้วถ้าเอา ได้เห็ดเผาะมาเด้อมื้อนี้เด้อ ถุงหนึ่ง ซื้ออันน้ำยานางมาให้เด้อ แกงเห็ดเผาะได้บ่ได้นี่ บอกเมียบ่ เมียได้บอก ให้เตรียมน้ำยานางไว้แกง เว้ย คักเนี่ย หัวสั่นหัวคอด ปึ๊บ แต่อันคือมันสิดี แต่มันก็บ่ดีเนาะ แม่น บ่ได้แบบนี้เด้ บ่ล็อกก็ ดีเลย บ่ล็อกก็เก็บ คือสิเรียบก็บ่เรียบ คือทางกลับบ้านเฮาหั่นล่ะ ก็ได้ บ่ต่างกันหลายนะ ถ้าว่าฟ้าลงฝนบ่ตกก็พอไปได้อยู่ จบ เนี่ยครับว่าร้อยเท้าไป เออ โย่ โอ้ยดีเนาะเฮ้ย อย่าลืมเด็ดผักติ้วเด้อเฮ้ย เออ โย่ ไว้แกงเนาะ แม่น ผักติ้วบ่ได้แซ่บได้แกงเห็ดเผาะ ผักอีติ้ว ผักอีตูขาดบ่ได้ อยู่เพิ่นก็มีอยู่ อีตู นี่หลักสัญญาณ แม่นแน่น่ะ จังพอ จังว่าพอได้เซ็ตได้น่ะเนาะ เอ๊ะ มีหยังซะนี่ ฮึบ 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 เป่า อยู่ ชนยาง ชนยาง ไปพี่น้องเอ้ย เดินทางต่อเฮาก็ได้เนาะ พ้อในระหว่างทางก็สิได้แวะซื้ออีกแล้ว เห็ดก็ได้ บ่พอกินดอกซ่ำนี่ โดย โดย เนาะ หาทางเข้าแล้วบัด โดย มา บาดนี้พี่น้อง มาต่อกันอีกช็อตหนึ่ง อีกช็อตหนึ่ง ว่าซั่นซะเนาะ หลังจากที่ โอ้ ไม่ มึงเอ้ยบัดนี้ ไป จะพากันลงไปก่อน ไป ขอจอดรถสิย่างนำหลังไป ผึกเท่าเหยนี่บ่ ลงไปเบิ่งไป เอาน้ำมันมาต้มปะ โอ้ย คักแล้ว คักเท่านั้นแล้วซั่น ไป ไปเบิ่งซั่น เดี๋ยวพ่อข่อย โดย เดี๋ยวย่างมา โอ้ คัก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  อ๋อ มันมีหน่อไม้ มันได้เห็ดเผาะนำเนาะ บ่ยัง ไป พอดีหลังจากที่ทางบ่าวดีได้ไปมอบเงินมอบคำให้เป็นที่เรียบร้อยเนาะ โดย ไปดีก็ไป โดย ย่าง ไป ก่อน บ่ยัง ไป ไปเบิ่งดู เผื่อมีแนวอยากแนวกินยามนี่ละ ไว้กินแลงนี่แหละ จักสิแม่นเพิ่นขายหยังแน่นะ มันสนใจแต่หน่อไม้แล้วข่อย หน่องามจ้ะ อ้าว เห็ดเผาะอีกแล้วบาดนี้ คักแนวนี้ อึ๊บ มันยังเห็ดเผาะหนังบ่ เผาะหนัง เออ กล่องเท่าใดเนี่ยน่ะ กล่องละ 20 ฮะ อุ้ย บ่ยาวก็ได้ พอกินแล้วลูกเอ้ย บักละลาย เออ นี่บ่ แม่น กล่องเท่าใดก็ กล่อง 50 กล่อง 50 พัน กล่อง 50 สามกล่อง คักกะลีซั่นน่ะนี่ อ่อนๆ นะ จะไปหาเองบ่นี่นะ แม่นแหละ เฉพาะหนังบ่ได้บ่นี่ หนัง หนังมาแล้วลูก คักแท้ว่าตูน เออ เขาพอกินแล้วกล่อง 50 50 ได้บ่ดิ เห็ดเผาะหนังบ้านเฮาได้ เห็ดธรรมชาตินะลูกเอ้ย ลงไป ไปหา หากะมานี่เราอะ หากะมาเดี๋ยวนี้หากะ โอ้ เก่ง สดๆ เลยเนาะ แม่น คักแน่ดิซั่น เอาเฮ้ย มีเห็ดเผาะพายบ่นี่น่ะ หนังหมด หนังหมดเลย หนังหมดเลย อ่อนๆ โลด เอาจะเก่งแล้วบ่ หึ แม่ก็แบ่งกินแล้ว เราจิก อ๋อ เราได้กินได้ ตั้งกินนี่แหละ เราแบ่งกินนำแน่แล้ว เดี๋ยวกินเราได้จะมาขายนี่เบิ่งนี่ เนาะแม่เนาะ โอ้ยนึงบ่เคยกินไม้ปี อ๋อ กินไม้ ได้บ่ครึ่งโลแม่ โอ้ กว่าแหละ บ่ครึ่งโลบ่ วะ กว่า กล่องหนึ่งนี่นะ แม่น บ่แล้วหมด บ่ ว่ากล่องหนึ่งนี่นะ กล่องหนึ่งกันนะ มันก็เกิบ โย่ เกิบครึ่งผู้ได้รู้เว้ย โย่ มาแล้ว มาแล้ว มา อ๋อ คือตีกลองเพลกลองแรงตึมต่ำตึมต่ำ แต่วันศีลบ่มื้อนี้ แม่น 14 เออ โอ้ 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 ลดแล้วนี่ แม่นบ่ วันยาว เสียงแล้วบะเลงอยู่ โอ้ เบิ่งชม กองขึ้นเนาะ สร้างว่าแท้เนาะ เมื่อย เอาแม่ เอาแม่ เอา เพิ่นให้ลูกสาวแม่บ่ บ่ หลาน เพิ่นมานั่งขายบ่ อ๋อ นั่งขายให้บ่ มานั่งขายแทน เออ เอาดิ ฮะ เอ้า คือว่าจังซี่บัดนี้ เออ คือเป็นจังซี่แหละ ไล่คนละถุงแล้วบ่ เออ เอา ก็ซอยละถุงอันนึงก็ได้ ถามมีหลายนางเพิ่นก่อนฮะ ซื้อจิโร่ซอยเฮาเด้อ ท่า นั่น จิโร่ก็มีบาดนี้ จิโร่ก็มี เจ้ามานั่งอยู่พี่เหรอ พี่ จิโร่ก็ได้เต็มอยู่ทั้งพี่บาดนี้ เออ อันนั้นมันยังไงนางครูยังไง เจ้าบ่เหินหน่อไม้ หน่อไม้ก็อยากได้อยู่เดี๋ยวนี้ หน่อไม้ก็อยากได้ เห็ดเผาะก็อยากได้ เห็ดเผาะก็อยากได้ เอาได้ เจ้าบ่เอาอีกบ่ซะ สามกองนั่นนะ มา ข่อยสิเอากองหนึ่ง เห็ดเผาะหนังได้ตัวนี้ แล้วข่อยเอากองหนึ่งไหม เออ คนละกองไป เห็น ข่อยเอาแสนหนึ่งก็ได้บ่นะ เจ้าบ่นะ อ๋อ อันสองกองนะใช่อันหนึ่ง เอาแท้บ่ หรือว่าจะได้คนละกองบ่ บ่ ข่อยสิไปตื่มกับตัวนั้นแหละ ตัวนั้นเห็ดเผาะพาย เอาข่อยสิเข้าเกงมัน ยังมีอยู่ เดี๋ยวข่อยจะไปซอยอยู่พุ่นก็ได้ หลายอยู่ หลายอยู่พุ่นน่ะ เจอกัน เนาะ ไปไป เออ บ่ยาก บ่ยาก เบิ่งหามันก่อนเด้อ ฉันเด้อ เอาไปที่ไหน เออ โอ้ย มาถึง เอา แม่นแหละ อัศพรน่ะ อัศพรแล้วไปพุ่น เอ้า เราใช้น้ำกันบาดนี่ เอ้า เอ้า ร้อยบาท บ่ทันแล้ว สู้ส่งกองมาถุงนึงว่ะ กะยาละ ให้ข่อยซะ ข่อยสิเอาก็ได้ เออ ตัวกองนั่นน่ะแยกให้เฮานี่เด้อ เอาตัวกองนี่เลย แบ่งครึ่งนี่เอา โอ้ย บ่ได้เฮ้ย เออ แบ่งก็แบ่งเอา ยอมแล้ว เพิ่นอยากใช้ก็เฮ็ดพ่อฝ่ายได้เนาะ โอ้ นี่พี่น้อง แสนหนึ่งเนาะ เป็นเงินไทยก็ประมาณ 130 แต่บ่กลัวแล้วเฮ้ย กลัวบ่ พอแสนซาวนี่มัน 200 เด้ จริงว้าว คือบ่ติงทองเนาะ สิป้าว่า ประมาณ ประมาณ 170 หรือ 180 บาท ประมาณ ราวๆนั้น บ่ได้แม่นบ่เตียงเด้ เกือบ 200 ว่าซั่นซะ บ่แม่น บ่แม่น เจ้าฮู้จักบ่เตียงบ่ โอ้ โดย บ่าวอันนี้เด้อซะ อันละก็เราคือบ่เตียง บ่ฮู้จักบ่ บาดนี้บ่าวนี่เด้อซะแม่ โดยนี่ เห็นแต่ในโทรศัพท์ แล้วซ้ำบาดนี้ โดย ขอบใจ โดย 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 จับมาเฮาถุงยางเฮาน่ะ จ่ายแล้วเด้ ให้แล้วเด้ เท่าไหร่ บ่เข้าใจแสนหนึ่ง นี่ก็เจ้าเคลียร์กับเราเอง เจ้าสิเอาดิให้เขา ฮะ เอ้า ก็แบ่งครึ่งกัน ข้อยก็อยากเฮ็ดพอดหนังคือกัน ได้หลายเติบอยู่เด้นี่ เอาแบ่งแบบนี้น่ะ เออ ให้หลายๆ ให้เรา มาพี่ เอาแล้วเจ้า เจ้าให้เรา 25,000 ก็สิแบ่ง เนี่ย เออ บ่แล้วให้ข้อยให้เจ้า เจ้าอะ เออ เออ โอ้ย เอา เฮ้ย เอา เดี๋ยวเปลี่ยนกันซอยกันก็ได้ เออ โอเค โอเค เอา มา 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 เออ โอเค ไปเบิ่งพุ้นไป ไป ไป โอ้ย เนาะ นี่ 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 แบ่งครึ่ง เอาบ่ เอาในนั้นก็ได้ อันนี้บ่ เพราะว่าของเฮามันมีแต่เฮ็ดพอผายเด้ นี่ ขอสิว่านะ แบ่งให้มันซ้ำกันได้ เอาเลือกเอาเถอะ เออ แบ่งบ่ซ้ำน่ะ มันข้างน้อยข้างใหญ่นี่บ่ได้เลย แบ่งครึ่ง แบ่งครึ่ง แบ่งครึ่งบัด ครึ่งหนึ่ง โอ้ย พอแล้ว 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 เออ พี่บ่ยาวจิรอ นั่นแหละ มึงนี่ จิรอ เออ ปานไรแล้ว เอาไว้ก่อน เดี๋ยวเมือจั่งค่อยแบ่งกันเฮาน่ะ เออ สมมุติว่าเจ้าก็ 32 ลาวก็ 32 คันมีหกมัน ยุติธรรมดีเนาะเนาะ คันว่ามันนั่นมันลื่นแล้วเจ้ามาพาครึ่งดอกตัวที่ ว้าว เนี่ย ถ้าเอาไป เอาไป เอามันจะบ่ลื่นกันเด้ เออ ใส่เอาไว้ก่อน เมือจั่ง เฮ็ดจั่ง ใจเฮ้ย บ่ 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 เอาเดี๋ยวนี้เลย บ่ บ่ ก็จุกนี่แหละ เฮ็ดขี้ร้ายแท้นี่ โอ้ย ยังอันนี้คือเฮ็ดเดี๋ยวนี้นี่ เอา บ่ เราสิรอให้ฮอดเฮือนฮอดชานก็บ่ได้แบ่งให้ตอนนี้เลย โอ้ ทางการสอนมันไว เออ คักหนึ่งนี่ คนละจุก เอากล้องมา ดูกล้องมา เออ คนละจุกก็ดีอันนี้ เบิ่งบาดนี่ โอ้ย หลายกว่าจังวะ มันบ่เคิ่งดิ มันบ่เคิ่งก็บ่นับดอกนะ โอ้ ได้อยู่ ได้อยู่ มาขอตัวนั้นก็ได้ ซูชิละ บ่ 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 เบิ่ง เบิ่ง โอ้ ชั่งน้ำหนัก ว้า ซูชิกันอยู่เหรอวะ เอาลองเบิ่งบ่เชื่อก่อน ตัวนี้แหละเจ้า เอาได้แล้ว โอ้ย เนาะ ทีแรกก็ว่าสิเอาคนละถุงแหละพี่น้องเอ้ย ผู้ดีทั้ง เอ้ย เราใส่ผิดว่าซั่นซะ จิโร่ เนาะ นี่ซอยอีหล่าไปในจิโร่นี่ นั่น แกงใส่หน่อไม้ เอาแม่ เออ ซอยในหน่อไม้ ไปขุดบ่นี่ เอาเขียดนี่ เท่าไหร่เจ้า 20,000 กิโล โอ้ กบก็มีบ่ยาว นี่เขียดก็มีลูกอะค่ะ มาปิ้ง กบใหญ่กว่านู้น ปานุนเอ้ย เนี่ยลุงปอมกับหลานน่ะ ลุง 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 ลุงก็ได้นั่งอยู่จะตั้งผิด อ๋อ มีขนุน ในขนุนก็มีเด้อ ก็มีเด้อ อึ่ง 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 เขียดก็มีนี่ จักเอิ้นนั่นล่ะมา เฮ้ย หมู่สิเอาหยัง ไปส่งให้เราแล้วนะ คู่เท่าใดก็ล่ะจิโร่ เดี๋ยวสิช่วยอยู่ อย่าไปปล่อย ปล่อยบ่ อ่ะ ปล่อยก็ปล่อยซะมา เอ้า เป็นหยัง จับก่อน หน่อไม้เด้อ เท่าใดพี่ตุ๊ ใส่ได้เหรอ แม่ อ๋อ ตุ๊ โดย ต้ม โอ้โห เบ่งลึงอยู่ เนาะ หน้ามันนะ บ่ เอาไป ซื้อได้อ้าย 50 พันหนึ่งนะ เอาไปอันปะไว้หน่อ มันไข่ออกลูกไปยัง เออ ไข่ได้นี่ ซื้อมาปล่อยนี่ เดี๋ยวใกล้ๆ ตรงนี้ จิโร่ อยู่นี่ใช่ เหยียบท้อง อิ่ม บุกขึ้นใหญ่นะ มา มา ใช่ ช่วยไหม จะรอบ่ บ่ดี แม่ ขุดได้ขุดดีเนาะ บ่ได้ก็ดี อันนี้กำลังใหญ่พี่น้องเอ้ย โดย 20 พันสิ คู่หนึ่ง 20 พัน หน่อไม้นำน่ะเนาะ เบิ่งอึ่ง เคยเห็นอึ่งแท้นี่ เนาะ บ่ยาว เอาไปยัง หิวให้นี่ ได้แล้วพี่น้องเอ้ย ก็นี่แหละกับข้าวแลง เห็ดเผาะ ซอยผู้หนึ่ง ผู้หนึ่งสิน้อยใจแล้วบัด แต่ว่าคันสิ ไอ้แม่ตู้ก็ได้ เอาคู่หนึ่ง เอา เอาให้มัน คือกันแล้ววะ 120 โต 120 โตอีกแล้ว ตายคัก บักหลาย แม่ขนมก็ 5,000 ลูก เอาให้ล้าน จะเอานี่ ไม่แห้งวะจัน ข้างในบ่ยาวนี่ก็ได้ เนาะ สาวสดได้ลูกมาอันนี้ปีนี้ ไอ้เพื่อนจะอยู่ไส เด้อ เพื่อนหลังห้างนี่บ่ เออ นั่งขายกิโลเด้อ ห้างจะได้เพื่อนหลังใหญ่นี่ ฮะ ไปเพื่อนหลังไหน เพื่อนชมโมเดิร์นนี่บ่ บ่แม่นชมโมเดิร์นเด้ ที่ผ้านี่เฮือนหลังบ่แล้วนี่ มุกเลยค่ะ กระท่อมมาเลย อ๋อ หลานเขยนี่ลูกเอ้ย โย โย อยากให้เอา โอ้ย เนาะ แม่ขนุนนี่ใจเด้อ ขอบใจ ขอบใจ ใจละลาย ขายแล้วได้นั่นแม่ขนุนนั่นฮะ 5,000 ซอยแม่แน่แม่ขนุน 5,000 เออ เอามา ฉันมา สิช่วยมา ช่วยในลูกกินโลแม่ กินโลนี่เฮา เพิ่นได้แม่เป็นขนุน เฮาสิเอาแม่ขนุนหั่น สิช่วยดอกมา ไม่นี่หมูเอ้ยจะได้เอาไปเจ้าขาย เออ เขาบอดี้กินบ่หน่อไม้นี่ซื้อเลยเด้อ บอดี้ นี่ฮู้จักบอดี้ละบาดนี่ เออ เออ ติดตาม อันนี้ บอกเบิดกระเป๋าแท้ข่อยบาด เบิ่งคักเลยติ เอาแม่เอา ทอนได้ลูกชาย เออ ทอนบ่หาทอนบ่ อย่าแล้ว บ่มีแล้ว แกได้ บ่ทอน ใจซะบ่ได้มีผัวจะเถื่อ เอาโย อัน 20,000 หน่อไม้หามา จะเอามาต้มมา ถุงเท่าไรก็ 20,000 กีบ เท่าไร 20,000 สามถุงฮะ สามถุง สามถุงก็สุก เออ เออ ก็ฮู้อยู่ว่าอยากถาม เออ ยังบ่ได้กิน เอา 100 เอาไป 100 ได้แต่ว่า 60 ปลายพันนี่ โดย เอา 100 อะ มา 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 กิโลนี่มะกล้วยก็มีกล้วยสุกก็ ได้เลย ได้เลย เอาเลย เอาเนาะ ซอยกันไป เป็นกิโลเลยงามเลย ขายซอยแม่ให้กว่า นึกว่าไม่ให้ น่ะ เอามื้อหน้ามื้อในเด้อ ขอบใจหลายๆ เด้อ โดย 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 มื้อหน้า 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 ขอบใจ ขอบใจ ไปเด้อ ไป เด้อ ไป ไป ไปบ้านนี่ ขอบใจหลายๆ เด้อ ไป ไป เนาะ เดินทาง ไป โดย โอ้ รถละสีนั่นคู่แหละ เฮ็ดเพาะแต่ว่าอันนี้ เห็ดเผาะคือกันบ่ หากได้แล้วข่อยน่ะ เห็ดเผาะกินแลงพอได้ตอนเมีย บักตัวดินน่ะนะ เออ บักตัวดิน บักตัวดิน ไปพี่น้องเอ้ย ในระหว่างการเดินทางเนาะ ก็แวะซื้อแนวอยากแนวกิน หน่อไม้หน่อมัน เห็ดหอนตอนหญ้า เมือตอนลูกตอนเมีย พอได้กินยามแลงๆ พี่น้องเอ้ย เอาจิรอล่นบ่เหนียวนะ เดี๋ยวละ ปล่อยไปเนาะ เอาลงทางนี่ พุ้นละ กลางๆ พุ้นละ ไปเฮ้ย ฉันอยู่ดีมีแฮงเบิดสู่ผู้สู่คน ร่ำๆ รวยๆ แล้วเฮาบาดนี้ ร่ำลาก่อนเนาะ ขอบบุญขอบคุณหลายๆ พี่น้อง อาจสิลงคลิปช้าแน่ เดินทางต่อ หน่อยหนึ่งเด้อพี่น้องเด้อ ขอโทษขออภัยหลายๆ เนาะ สำหรับคลิปนี้ บ่ตูน บ่ดี บ่ยาว ขอตัวไปก่อนพี่น้อง สำบายดีพี่น้องเด้อ พี่น้องเด้อ สำบายดี